때 우리가 이제 생각을 하는 부분은 뭐 제구가 흔들려서 주자 모아놓고 딱 한 방, 뭐 이렇게 맞게 되잖아요. 근데 보스 선수는 제구한테 흔들리는 투수는 아닙니다. 슝. 슝. 보스 선수가 글쎄 아웃카운트도 잡는 거 보면 좀 쉽게 잡는 편이고 슝. 맞을 때 보면 연속 안타를 좀 많이 맞아요. 네. 특히나 또 이제 보스 선수의 어떤 기록을 보니까 완평원 성지가 타석 피한 타율이 갈수록 높잖아요. 슝.